విజయనగరం జిల్లా కలెక్టర్ ఎస్ రామ్ సుందర్ రెడ్డి గోదాంలలో ఉన్న ఈవీఎంలను తనిఖీలు చేశారు. షట్టర్లకు వేసిన సీళ్లను తెరిపించి గదుల్లో ఉంచిన ఈవీఎంలను పరిశీలించారు. మొత్తం 7 నియోజకవర్గాల గదులను తనిఖీ చేశారు. గోదాముల వద్ద ఉన్న భద్రత, సీసీ కెమెరాలు, టీవీలను పరిశీలించి తిరిగి షట్టర్లకు సీళ్లు వేసి మోయించారు. కలెక్టర్ వెంట ఆ తనిఖీలలో ఆర్డీఓ కీర్తి, అగ్నిమాపక అధికారి సోమేశ్వరరావు, ఆర్ఎండ్బి ఈఈ జేమ్స్, నెల్లిమర్ల తహసీల్దార్ శ్రీకాంత్, మున్సిపల్ కమిషనర్ జయరాం తదితర అధికారులు, నాయకులు ఉన్నారు. నంద్యాల